안녕하세요. 욜로유부 성훈입니다. 현민입니다. 반갑습니다. 오늘은 오늘은 이거 난로. 난로? 원래 화목난로 유튜브들 이렇게 보거나 뭐 뒤져보면 되게 부정적인 반응이 많잖아. 쓸모가 없다. 잘 안 쓰게 된다라는 얘기가 있어. 그러니까 그렇게 큰 돈을 들여서 샀는데 쓰지 않게 된다. 잘 안 쓰게 된다. 우리가 지금 불멍 때문에 꽤 많은 난로를 샀잖아. 코스트코 화롯 때도 사고, 바이오 알코올 쓰는 실내 불멍하는 것도 사고. 화로대 피는 시기는 항상 추운 겨울에 그러니까. 많이 하잖아요. 근데 이렇게 앉아 있으면 등이랑 엉덩이는 진짜 시렵지. 춥잖아. 그런 것도 하는 것도 있고, 우리 집이 난방이 전기 판넬이잖아. 그리고 바닥은 돌이고. 그러니까 이게 금방 안 올라와. 공기를 데피는 시간이 상당히 걸립니다. 공기를 데피는 뭔가가 필요하겠구나 생각을 해서 화목난로를 결국은 1년 만에 사게 됐죠. 영도까지 내려가는 날에도 써봤잖아. 우리가. 영도라서 그런가? 따뜻하던데? 난 되게 따뜻했어요 그날. 그날 바닥 하나도 안 켰는데. 근데 잘 때는 이게 금방 꺼지니까 춥더라. 이 난로를 살려고 고민을 많이 하고 여러 곳을 갔었는데, 그 중에서도 이 난로를 선택하게 된 게 가장 큰 이유는 그 공기구멍 있잖아. 공기구멍을 자동으로 조절을 한대. 근데 이게 전원이 안 들어가. 전기 없이. 전기 없이 자동으로 되는 거예요. 그 형상기업 화금에 열이 받으면 이게 팽창하거나 줄어들거나 할 거 아니야. 그 원리를 이용해서 이렇게 공기구멍이 닫히고 열리고 하는. 이렇게 되는 것 같더라고. 이렇게 위아래로 열리는 것 같은데, 하여튼 그런 원리를 이용해서 만드는 것 같아. 오토파일럿 기능이 있는 난로를 사셔야 돼. 왜냐하면 없는 난로를 사면 불 조절을 우리가 해야 되잖아. 직접 사람이 계속. 그렇지. 이걸 민감하게 어떻게 계속 할 수가 있어. 일반 난로들은 연료를 얼마나 많이 넣느냐에 따라서 바람구멍 똑같이 맞춰놔도 강약이 달라지거든요. 근데 오토파일럿은 요거는 온도로 이걸 맞추는 것 같더라고. 온도가 엄청 고열이 되면 낮추고 저열이 되면 다시 열어주고 하는 그 기능은 내가 볼 때 상당히 수준 높은 기능이고, 그리고 써보니까 노하우가 축적된 난로구나라는 게 탁 느껴지더라고. 써보니까 이게 보통 난로는 아니구나. 나는 놀란 게, 난로 예전에 떼보면 장작이 다 타더라도 숯이 꽤 많이 남아있었잖아. 근데 얘는 거의 다 재만 남아있고요. 재 양이 엄청 작다는 거지. 그렇지. 그러니까 숯이 없어. 숯이 보통 나무가 남아있어야 되잖아. 근데 숯이 거의 없어. 까만색 숯이 거의 없고, 덩어리들이 거의 없고, 있다 하더라도 거의 뭐 손가락보다 작은 숯이 남아있고, 나머지는 다 재가 돼 있어요. 연소가 거의 완벽한 거지. 이게 오토파일럿 기능이 이게 도대체 언제 작동해? 막 불이 막 엄청 센데도 계속 센 거야. 그래서 이게 언제 작동하나 했는데, 새벽에 이렇게 보고 있으니까 불이 거의 꺼져가. 그러더니 꺼지더라고. 그러더니 그냥 뻘건 숯만 남아있는 거야. 그러다가 조금 지나니까 갑자기 또 불이 확 올라와. 그러니까 이게 숯이 남아있을 때 열이 줄어들어서 그게 개방이 되고 다시 열이 붙는 거지. 이게 진짜 오토파일럿 기능이구나. 이런 걸 느꼈고. 그다음에 난로 보면은 이 돌에서 온도를 머금고 있다가 만약에 이 불이 꺼지거나 더 이상 작동을 안 할 때 이 돌에서 나오는 열로 어느 정도 훈훈함을 유지한다. 아침에 일어나 보면 불은 꺼져 있어도 얘는 만지면 뜨끈뜨끈 하잖아. 아침에 요 근처에만 있어도 이렇게 따뜻한 느낌이 있더라고. 맞아. 전원생활 하시거나 단독주택 사시는 분들은 해도 돼. 연기가 많이 나가서 주변 주택들한테 문제가 되지 않을까라는 걱정이 있었는데 연기 생각보다 거의 안 나죠. 처음에 조금 나고요. 그 다음부터는 거의 안 나요. 그럼 일단은 불 한번 지피는 거 보여드리겠습니다. 이거는 달궈져서 뜨거워져. 불이 지피면 꼭 장갑을 쓰셔야 되고, 여름한 거의 지금은 안 지펴져 있으니까 그냥 여셔도 되는데, 만약에 이게 지펴져 있는 상태다 그러면은 문을 살짝 열어. 이렇게 지금 막 벌써 움직이잖아 쟤들이. 그래서 이렇게 열고 좀 기다렸다가 좀 안정화가 되면, 지금 좀 안정화가 됐잖아 이제. 제가 좀 차분하잖아. 그럴 때 이렇게 여는 거야.
이게 연기나 재가 확 안 나온다. 우리가 상식적으로 쌀 때 밑에 작은 장작 싸고 위에다 두꺼운 장작 싸잖아. 근데 난로는 좀 다른 게 밑에 두꺼운 걸 싸놓고 그다음에 여기 착화제를 이렇게 밑에다 요 사이에다 넣어놔. 그리고 잔 거를 위에다 올려. 그다음에 착화제를 붙이잖아. 그럼 이게 위에 게 불이 확 열리면서 이 연통이 데펴지면서 대류 현상이 발생하고 연기가 빨려 나가기 시작하는 거지. 그럼 불이 더 잘 붙는 거야. 밑으로 타고 내려간다. 붙였어. 저쪽만 해서 했으니까 붙여놔야지. 붙였어. 처음에는 완전히 닫지 말고 살짝 열어놓으라고 하더라고. 소프트톤 특징인지 모르겠지만 공기를 빨리 집어넣으려고 이렇게 해놓는 거. 빨려 들어가게 하려고 하는 거구나. 밑에서만 아니고 옆에서도 빨려 들어가게 하려고. 지금 완전 열어놔도 되는 거잖아. 열어놔도 돼. 열어놔도 되고 닫아놔도 닫아놔야 되고. 되고. 열어두면 안 나와. 연기는 안 나오고 소리는 잘 나니까. 연기 안 나오면 최고지. 어때? 뜨끈뜨끈하지? 등까지 좋다. 진짜 좋다. 진짜 좋다. 오, 진짜로 밑으로 지금 큰 장작에 옮겨 붙었습니다. 불이. 화력 진짜 좋다. 그리고 이게 신기한 게 봐봐, 불꽃이 앞으로 튀면 유리에서 계속 이 뭐가 바람이 나오나 봐. 대류가 위에서 밑으로 쏘는 것 같아. 근데 이 불꽃을 보면 이 안에 대류가 엄청 빠른 것 같아. 뭔가가. 이 불 봐봐. 이 불 자체가 선풍기로 바람 불고 그렇지, 있는 것 그렇지. 같은 그 맞아요. 느낌이잖아요. 구조가 이게 그냥 형이랑 나랑 머리 짜내갖고 간 그런 구조가 아니야. 그러니까 지금 뒤에 보면 공기구멍도 꽤 있잖아. 저기서 불이 셀 때는 엄청나게 막 이렇게 나오더라고. 공기가 뭐 쏘는 맞아요. 것처럼 나오고 위에 세라믹도 굴곡으로 이렇게 전왔잖아. 저게 분명히 다 이유가 있을 거란 말이야. 그 대류 뭐 이런 거 다 그러니까. 계산해서 한 거지. 이렇게 휘몰아치는 느낌이 있어, 이 안에 보고 있어. 맞아요. 안 써봤을 때는 무슨 난로를 500만 원을 주나 그런 생각이 있었거든. 진짜 써보면 진짜 돈값을 하는구나. 그런데 그래도 좀 비싸다라는 느낌은 확실히 있어요. 결국은 이 난로의 장점은 지금 복사열이 엄청난 거지. 엄청 따끈따끈 등이 지금- 뜨끈뜨끈. 근데 지금은 이렇게 만져보면 차 아직. 그러네. 이게 한참 걸려, 축연하는데. 시간이 꽤 걸리더라고. 그것도 좀 특이한 것 같아. 당연히 뭐 돌이니까 엄청 빨리는 안 되지만 그래도 이 정도 불이면은 금방 뜨거워지거든요. 근데 그것도 되게 천천히 뜨거워지고 식는 것도 천천히 식고. 그러니까 잘 만들었어. 네 말대로 이게 그냥 우리가 해서 될 일이 아니야. 기술 지배입니다. 맞아요. 간단해 보이지만 저는 기술 확실한 지배인 것 같아요. 그래서 혹시 화목난로를 구입하시고 싶으신 분들은 방문해 보셔라. 그냥 인터넷으로 무작정 주문하시지 말고 꼭 다 방문해 보시고 직접 설명 들어보시고 그 다음에 구입하세요. 그럼 이 브랜드만이 아니고 다른 브랜드도 다른 있어요? 브랜드도 많고 난로 판매하시는 분들이 상당히 많아요. 오늘은 이렇게. 여기까지. 너무 피곤해. 졸리고 빨리 자자. 지금까지 열로여부 현민이었습니다. 감사합니다. 감사합니다. There's no way to show it that I'm gonna try. 굳은 때 있잖아. 네. 그거를 닦으려고 그러면 깨끗한 키친타올에 물을 묻히고 이런 재 있지. 요거를 싹 묻혀 여기 젖은 데다. 그다음에 시커먼 부분 있잖아. 그걸 이렇게 넣으면 돼. 이렇게. 제로? 그럼 이게 진짜 거짓말처럼 닦여. 이게 재 속에 그 재 속에 성분이 닦는 거야? 닦는 성분이 있대. 그래서 이게 닦이더라고. 그냥 물로만 닦으면 안 닦여. 그래서 마무리는 이제 깨끗한 키친타올에 물 묻혀가지고 싹 닦아내고 이렇게 해서 청소는 끝.